ตะเนมิคทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเวเม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปตุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานะขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคะสะหะคะตา ตัตระตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสา เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิ ทัง ทุกขัง อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยสัจจัง ปะริญญายันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขัง อะริยสัจจัง ปะริญญาตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะสมุทะโย อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสมุทะโย อะริยสัจจัง ปะหาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะสมุทะโย อะริยสัจจัง ปะหีนันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรโธ อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรโธ อะริยสัจจัง สัจฉิกาตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรโธ อะริยสัจจัง สัจฉิกะตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ อิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยสัจจันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริย สัจจัง ภาเวตัพพันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ยาวะกีวัญจะ เม ภิกขะเว อิเมสุ จตูสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง นะ สุวิสุทธัง อะโหสิ เนวะ ตาวาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขะเว อิเมสุ จตูสุ อะริยะสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทะปาทิ อะปุพพา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ เวยยากะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะ วา พราหมะเณนะ วา เทเวนะ วา มาเรนะ วา พรัหมุนา วา เกนะจิ วา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัทธะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมา นรตี เทวา สัทธมนุสสาเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปรนิมมิตวสวัตตี เทวา สัทธมนุสสาเวสุง ปรนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธมนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสิยัง อิสิปตะเน มิคทาเย อนุตตรัง ธัมมจักกัง ปวัตติตัง อัปปติวัตติยัง สมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรหมุนาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สัทโท อัพภุคคัชชิ อะยัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ วัดเมตตาพรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตรโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุฏฐิตายะ ปะริจฉิตายะ สุสะมารัตถายะ เอกาทะสานิสังสา ปาฏิกังขา กะตะเม เอกาทะสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะ ปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชชันโต ธัมมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะ ตายะ ญาณิกตายะ วัตถุกตายะ อนุฏฐิตายะ ปริจฉิตายะ สุสมารัตถายะ อิเม เอกาทานิสังสา ปะฏิกังขา หัตถิ อนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ หัตถิ โพธิโส ปะระณา เมตตา เจโตวิมุตติ หัตถิ ทิสา ปะระณา เมตตา เจโตวิมุตติ อติหา กาเลหิ อนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ กติหากาเลหิ โอฏฐิโส ปะระณา เมตตา เจโตวิมุตติ กติหากาเลหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ ปัญจหากาเลหิ อนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ สัตตหากาเลหิ โอฏฐิโส ปะระณา เมตตา เจโตวิมุตติ ทัสสหากาเลหิ ทิสา ปะระณา เมตตา เจโตวิมุตติ กตเมหิ ปัญจหากาเลหิ อนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ สัพเพ สัตตา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปาณา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ภูตา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุคคลา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อัตตภาวะปะริยาปันนา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ อิเมหิ ปัญจหากาเลหิ อนุฏฐิโส ปะระณา เมตตา เจโตวิมุตติ กตเมหิ สัตตหากาเลหิ โอฏฐิโส ปะระณา เมตตา เจโตวิมุตติ สัพพา อิทธิโย อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ ปุริสา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อริยา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ อนริยา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ เทวา อเวรา อภยาปัจจานีฆา สุขี อัตตานัง ปะริหะรันตุ สัพเพ มนุสสา อเวรา อภยาปัจจานีฆา สุขี อั ติกา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ สัตตหาการะหิ โอทิโส ปะระณา เมตตา เจโตวิมุตติ กตเมหิ ทัสสหาการะหิ ทิสสา ปะระณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมายะ ทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปัจฉิมายะ ทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อุตตรายะ ทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ทักขิณายะ ทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปุรัตถิมายะ อนุทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปัจฉิมายะ อนุทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อุตตรายะ อนุทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ทักขิณายะ อนุทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ เหทิมายะ ทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อุปริมายะ ทิสายะ สัตตา อเวรา อัพยาปัชชา อนีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ ทัสสหาการะหิ ทิสายะ ปะระณา เมตตา เจโตวิมุตติ เจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ กุณป้อกุณแม่ กุณครูบาอาจ๋ารย์ กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้ เป๋นเจ๊าของวันปุธตี้ 28 เดือนกรกฎาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ แฮม 4 ค่ำ เดือน 10 เหนือ แฮม 4 ค่ำ พร่ำว่าเป๋นวันปุธ ก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ปลายเดือนกรกฎาคม เดือนกรกฎาคมนี้มีอยู่ 31 วัน วันนี้วันตี้ 28 เหลือเวลาแถม 3 วันก็จะหมดเดือนกรกฎาคม เดือนกรกฎาคมนั้นเป๋นเดือนตี้ 7 ของปี๋ เดือนหน้าเดือนสิงหาคมก็เป๋นเดือนตี้ 8 เข้าสู่ห้วงสุดท้าย เกิ่งค่อนมาละ ปี๋ 64 ญาติโยม เวลานั้นสำคัญเนาะ จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน บ่าเดี่ยวนี้ ปี๋ 64 มาได้ 7 เดือน จะหมดแถม 2-3 วันไปตังหน้า เวลานี่มีคุณค่า ญาติโยมท่านตังหลาย แต่ละวินาที แต่ละนาที แต่ละชั่วโมงนี่ อย่างตี้เกยอู้ญาติโยมเขาตังหลายไว้เมื่อครั้งก่อนว่าเวลามีคุณค่าอย่างใด เอามากึ๊ดเถิงอย่างนักกีฬาทีมชาติไทย นักกีฬาไทยตี้ได้เหรียญทองโอลิมปิก ก็เพราะเวลานี่แหละเนาะ เหลือแหม 2 วินาทีสุดท้าย นักกีฬาเทควันโด คะแนนเปิ้นนำไป ของเปิ้นได้ 10 ของเฮาได้ 9 เนี่ย โอ้ เกือบ 9 วินาทีสุดท้าย เทควันโดเตะเข้าเป้าได้บวกมา 2 คะแนน ได้ 2 คะแนนก็ชนะเปิ้น 1 คะแนนนะ ก็ได้เหรียญทองเลย คนตี้ชนะก็เมื่อคะแนนนำก็อย่างนักกีฬาคู่ต่อสู้คะแนนนำได้ 10 คนไทยเฮาได้ 9 ก็ใค่หื้อหมดเวลาโวยๆ คนไทยเฮา เอา อดเอา อดเอา แหม 20 วินาทีอะ เริ่มนับถอยหลังอะ บ่ากองเตะเข้าเป้าได้ 2 คะแนน โอ้ หมดเวลาชนะเลยเนี่ย เนี่ย บ่ใจ้ว่าบ่สำคัญนะ เวลานาทีเป๋นวินาทีเลยนะ ก๋านตัดสินใจ๋หยังก็เหมือนกั๋น บางทีก็ใจ๊เวลา บางทีก็ต้องกึ๊ด บางทีก็ต้องตัดสินใจ๋ ณ เวลานั้นเลย เจ๊านี้จะหื้อหัวข้อเรื่องเวลาคืออะหยัง อี้เนาะ ญาติโยมต้านตังหลาย เวลาคืออะหยัง นักวิทยาศาสตร์จะมีความกึ๊ดกั๋นว่าเวลาจะสิ้นสุดเมื่อใดนะ รวมเถิงก๋านกึ๊ดว่าเฮาสามารถจะย้อนเวลาปิ๊กไปหาอดีต โดยก๋านใจ๊เครื่องจักร โดยก๋านใจ๊เวทมนต์คาถา โดยก๋านใจ๊หยังก็ต๋าม อันนั้นมันเป๋นเรื่องของหนัง ตี้เปิ้นแสดงออกมา ย้อนเวลาไป กลับไปสู่โลกอดีต กลับไปสู่ตะวา กลับไปสู่ปี๋ตี้แล้ว หรือว่ากลับไปสู่ต๋อนตี้เฮาเป๋นละอ่อน แต่มันบ่ใจ้ ต๋ามหลักพระพุทธศาสนาแล้ว เวลาก็คือก๋านเปลี่ยนแปลง เปลี่ยนแปลงของสิ่งต่างๆ ในภาษาพระเปิ้นฮ้องอนิจจัง ถ้าสิ่งใดบ่มีก๋านเปลี่ยนแปลง สิ่งนั้นก็อยู่เหนืออำนาจเวลา แต่ถ้าจะถามว่าเวลาจะสิ้นสุดเมื่อใด ศรัทธาญาติโยม อันนี้ผู้ตี้ถามอย่างอี้ก็แสดงว่าบ่ได้มีความฮู้จริง เพราะเวลาบ่ใจ้วัตถุ หรือว่ามีลักษณะใดๆ ก็เลยบ่สามารถตี้จะสิ้นสุดได้ แต่เมื่อเฮาเอาสมมุติเข้าใส่ อย่างตะวันขึ้นนี่เนาะ จ๋นเถิงตะวันตก แล้วก็ปิ๊กขึ้นมาแหมใหม่ เป๋นเวลา 24 ชั่วโมง เป๋นเวลา 1 เดือน 30 วัน 31 วัน เป๋นเวลา 12 เดือน 1 ปี๋ ก็เยียะหื้อเกิดความฮู้สึกว่าเวลามันมีมิติหื้อกำหนดได้ เฮาก็กึ๊ดว่าเวลามันน่าจะหมดลงได้ เหมือนสิ่งต่างๆ เมื่อมีเกิดขึ้นแล้วก็ต้องดับไป บ่เมินก็จ๊า บ่จ๊าก็เวย นี่เนาะ ต๋ามหลักพระพุทธศาสนาแล้ว ตั๋วเวลานี่มีอยู่สองลักษณะ เวลาภายนอก เวลาภายใน เวลาภายนอกก็คือสิ่งต่างๆ ตี้เกิดขึ้นมาแล้วก็มีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา บ่หยุดนิ่ง นาฬิกาตี้เป๋นเข็มเดิน เข็มยาว เข็มสั้น เฮาหันชัดเนาะ เข็มวินาที เข็มนาที เข็มชั่วโมงเนี่ย มันบ่หยุดนิ่ง ซึ่งก็เต้ากับว่ามันก่ำลังเดินทางไปสู่ความสลาย เวลาตี้เดินไป เดินไปมันก็กิ๋นถ่านไป ถ้าถ่านหมดเมื่อใด เข็มมันก็กระด้าง หยุดตึกหั้น ชีวิตเฮาทุกคนก็เหมือนกั๋น ขึ้นอยู่กับเวลาอย่างเดียวกั๋น มันจะหยุดกี่โมงบ่ฮู้ เนี่ย เมื่อเฮาผ่ออย่างอี้แล้ว เฮาก็จะหันว่าเวลามันบ่ได้มีเวลาเป๋นส่วนก๋างอย่างตี้เฮาสมมุติขึ้นมา อย่างเฮาตังหลายบ่าเดี่ยวนี้ตี๋ 5 จะ 6 โมงเนาะ แต่แหมซีกโลกนึ่งเปิ้นก่ำลังจะมืดเนี่ย ก่ำลังกิ๋นข้าวแลงกั๋นเนี่ย นะ ศรัทธาญาติโยม ทั้งๆ ตี้อยู่บนโลกแก่นเดียวกั๋น แต่อยู่คนละซีกโลกไปเลย นะ ยิ่งมาอเมริกาบางรัฐนี่บ่มีเมื่อคืนนะ 2 ทุ่มตะวันยังมีอยู่นะ บางรัฐเนี่ย ญาติโยมตังหลาย 3 ทุ่มก็ยังมีอยู่ตะวัน ตะวันตกก็เดี๋ยวก็ขึ้นแถมเนี่ย นะ สิ่งต่างๆ ตี้เกิดขึ้นมาแล้วก็เป๋นเวลาตี้เป๋นของมัน บ่ได้รวม บ่ได้เกี่ยวข้องกับเวลาของสิ่งอื่น อย่างต๋ามธรรมดาของไม้เนื้ออ่อนเนี่ยมันจะสั้น เวลามันสั้นกว่าไม้เนื้อแข็งเนาะ แถมอย่างถ้าจะย้อนเวลานั้น มันก็เป๋นไปบ่ได้ เพราะสิ่งตี้เปลี่ยนแปลงไปแล้วบ่สามารถตี้จะย้อนปิ๊กไปได้ บางท่านบางคนกึ๊ด เออ นึกอยากจะย้อนเวลาไป มันเป๋นไปบ่ได้ เฮาก็จะต้องอยู่กับปัจจุบัน บางทีเฮาอาจจะเยียะหื้อวัตถุตี้เปลี่ยนแปลงไปแล้วย้อนปิ๊กมาหื้อมีลักษณะเหมือนเดิม เป๋นอย่างแป๋งของเก่าเนี่ย ทำวัตถุต่างๆ ก็มันก็ตึงบ่เหมือนเดิม มันบ่ได้สั่งสม มันเปลี่ยนแปลงจากวัตถุชนิดนี้เป๋นวัตถุชนิดนี้ แต่ก๋านสั่งสมเวลาน่ะมันต่างกั๋น นะ ส่วนเวลาภายในก็คือ ก๋านตี้เฮามีความฮู้สึกต่อเวลา อย่างขณะตี้เฮาฮู้สึกมีความสุขนักๆ เฮาก็จะฮู้สึกว่าเวลามันสั้น หรือว่าเวลามันหยังมาหมดเวย ญาติโยมต้านตังหลาย แต่ขณะตี้เฮามีความตุ๊กข์นัก เฮาก็จะฮู้สึกว่า โอ้ คืนหยังมายาวนาน ค่ำคืนหยังมายาวนาน มันหยังมาเมิน มันหยังมานานแจ้ง แต่ถ้าเฮาฮู้สึกว่า โอ้ เฮาจ๋นเวลาบ่ปอเลย กะเดี๋ยวก็มืด กะเดี๋ยวก็แจ้ง หยังมาเวย อย่างเฮาตังหลายบ่าเดี่ยวเนี่ย นะ เผลอกำเดียวบ่ดายวันปุ๊ดเลยอะ มันหยังมาเวยเนาะ นาฬิกาเมื่อวันนี่เวยนะ 8 โมงก็ได้ ก็ 9 โมงก็ได้ ก็ 10 โมงเนี่ย มันเวยอะ แต่คนตี้มีความตุ๊กข์นี่ โอ้ เมินแต๊เมินว่า ศรัทธาญาติโยมต้านตังหลาย ถ้ามีความตุ๊กข์มันเมิน ฮู้สึกว่าเวลามันจ๊าเนาะ ต้านผู้ฟัง ทั้งๆ ตี้เวลานั้นมันเต้ากั๋น อันนี้ก็แสดงว่าเวลาภายในใจ๋ของเฮานั้น ขึ้นอยู่กับก๋านปรุงแต่งเนาะ ตางพระพุทธศาสนาเปิ้นฮ้องว่าความยึดมั่นถือมั่น หรือว่าอุปาทาน คือเมื่อเฮายึดถือว่ามีตั๋วเฮาก่ำลังมีความสุขเนี่ย ก็จะเกิดความฮู้สึกว่าเวลามันสั้น แต่เมื่อเฮายึดถือว่าเฮาก่ำลังมีความตุ๊กข์ ก็จะเกิดความฮู้สึกว่าเวลามันเมิน แต่ถ้าเฮาบ่มีความยึดมั่นถือมั่น บ่มีตั๋วเฮา จิตว่าง จิตบริสุทธิ์ หมดจากกิเลส เฮาก็จะบ่มีความฮู้สึกว่ามันสุขมันตุ๊กข์นะ แล้วก็บ่มีความฮู้สึกว่ามีเวลาเลย มันหลุดไปเลย จิตหลุดป๊นไปเลย องค์พระสัมมาสัมพุทธเจ้า พระองค์สอนหื้อเฮาบ่ประมาท เพราะว่าเวลานั้นกลืนกิ๋นสรรพสิ่งทุกอย่าง รวมจ๋นเถิงตั๋วของมันตวย เมื่อกาลเวลาก่ำลังผ่านไป ผ่านไป เฮาควรพิจารณาตั๋วเก่าว่า บ่าเดี่ยวนี้เฮาทำอะหยังอยู่ นะ เปื้อหื้อเฮามีสติบ่หลงใหลกับสิ่งต่างๆ ของโลกเนาะ จ๋นลืมคุณงามความดี มัวแต่ไปเกื้อกั๋วอยู่กับความบ่ดี จ๋มดิ่งลงไป จ๋นบ่สามารถจะปิ๊กขึ้นมาทำความดีได้ เสร็จแล้วเฮาก็จะมีความตุ๊กข์อยู่รอท่า กาลเวลานี่ก็เลยเป๋นเครื่องเตือนสติ บ่าเดี่ยวนี้จะสิ้นเดือนแล้ว เกิ่งปี๋แล้ว เป๋นเครื่องเตือนสติหื้อเฮาบ่ประมาท บ่หื้อเฮาไปทำความชั่ว หื้อเฮาเฮ่งหมั่นทำความดี แล้วก็ถ่ายถอนความยึดมั่นถือมั่น ความยึดติดสิ่งต่างๆ เพราะทุกสิ่งมันเป๋นของบ่เตี้ยงแต๊ ยึดถือหื้อเตี้ยงแต๊บ่ได้ ถ้าเฮามัวแต่ยึดถือยึดติด สุดท้าย มันก็สายเกินไปตี้จะคลาย เพราะเมื่อความพลัดพราก ก๋านจากไปมาเถิง ก็จะต้องจากทุกสิ่งอย่างไปแน่นอน อันนั้นหมายเถิงสิ่งต่างๆ ตี้เวลากำหนดขึ้นมา เนี่ยจะใดเฮาจะพิจารณาเถิงฮู้ธรรม เถิงเฮาจะได้เข้าใจ๋ธรรม เมื่อพระสารีบุตร สมัยตี้เปิ้นได้ฟังธรรมจากพระอัจฉริ พระอัจฉรินี่เปิ้นเป๋นอาจ๋ารย์ของพระสารีบุตรนะ เปิ้นฟังประโยคสั้นๆ น่ะ บ่ใจ้ได้ฟังยาว อย่างเฮาต้านตังหลายฟังธรรมเป๋นชั่วโมง ชั่วโมง ฟังเป๋นผูกเป๋นผูกเนี่ย ฟังธรรมจบเป๋นผูกเป๋นผูกเนี่ย แล้วเฮาก็ว่าม่วน ฟังแล้วม่วนดี เอาเตื้อเตศน์แถมเน่อต้านพระครู ต้านอาจ๋ารย์ ต๋นนั้นต๋นนี้ม่วน ฟังแล้วเตศน์ม่วน แล้วเฮาจับใจ๋ความอะหยังได้วะ ในชั่วโมงนั้นน่ะ บางทีเฮาก็ต้องย้อนปิ๊กมาหาตั๋วเองนี่ว่า เฮาได้ธรรมะอันใด เฮาเข้าใจ๋อันใดตี้ลึกซึ้ง อย่างพระสารีบุตรเปิ้นบ่อย่างอั้นเนาะ เปิ้นบ่ได้ฟังอะหยังตี้มันยืดยาวนะ เปิ้นฟังธรรมจากพระอัสสชิครั้งแรก โดยย่อว่า ทุกสิ่งย่อมเกิดแต่เหตุ นะ เยียะ สั้นๆ แล้วต้านสารีบุตรเถระเจ้า ต้านก็มีดวงต๋าหันธรรมขึ้นมาแถมว่า สิ่งใดมีความเกิดเป๋นธรรมดา สิ่งนั้นล้วนต้องดับไปเป๋นธรรมดา ทุกอย่างเลยญาติโยม อะหยังก็จ้างบ่ได้เกิดขึ้นมาลอยๆ ต้องมีเหตุ นะ เมื่อมีเหตุเกิด ทุกสิ่งย่อมเกิดจากเหตุเหรอ สิ่งใดเกิดจากเหตุ เมื่อมีก๋านเกิดขึ้นเป๋นธรรมดา สิ่งเหล่านั้นก็จะต้องดับไปเป๋นธรรมดา ทุกอย่างเลย อย่างวันนี้วันตี้ 28 มีเหตุเกิดขึ้น นะ เฮาตื่นขึ้นมา เฮาได้ฟังธรรมะ ต๋ามปกติตี้ 104 เนี่ยก็จะเป๋นต้านอนาลัยเนาะ แต่วันนี้ต้านติดภารกิจ เปิ้นก็เอาสัญญาณอาตมาออกประคับประคองแตนไปอะ ญาติโยมบางต้านก็ตั้งใจ๋จะฟังพระคุณเจ้ารูปนั้น บ่ได้ฟังสักกำ เป๋นต๋นนี้ไปเหีย เกิดขึ้นไปก็ดับไปธรรมดา อาตมาเดี๋ยวก็ต้องลา 6 โมงก็ต้องหมดเวลาอาตมา แต่กี้เฮาสวัสดีกั๋น เฮาอรุณสวัสดิ์กั๋น สวัสดียามเจ๊ากั๋น แหมสักกำ แหม 10 นาที เฮาก็จะต้องได้กล่าวลากั๋น เนาะ เบิดเมื่อคืนเฮาก็มาปะกั๋นแถม เบิดก็ฟังกั๋นเนาะ ญาติโยมทุกวันปุ๊ด ทุกวันปุ๊ดเมื่อคืนก็ติดต๋ามฮับฟังกั๋น ณ ตี้สถานีแห่งนี้ พระสารีบุตรเปิ้นได้ตั๋วนี้ สิ่งใดมีความเกิดเป๋นธรรมดา สิ่งนั้นล้วนต้องดับไปเป๋นธรรมดา อันนี้เป๋นสิ่งตี้หมู่เฮาจาวพุทธเฮาควรจะนำมาพิจารณา ก๋านได้ฟังธรรมะเพียงย่อเพียงสั้น นะ ก็ทำหื้อเกิดดวงต๋าหันธรรม แต่อย่างหมู่เฮานี่เนาะ หมู่เฮาอันเป๋นปุถุชนธรรมดา ต้านสารีบุตรเปิ้นก็มีบุญเก่าของเปิ้นตวยเนาะ อย่างหมู่เฮานี่เฮาเป๋นปุถุชนคนธรรมดา เฮาจะเกิดดวงต๋าหันธรรมอย่างต้านสารีบุตรมันก็ยาก แต่เฮาก็ต้อง เฮาต้องละ เฮาต้องทลายก๋ำแปง ตั๋วสังโยชน์ คือตั๋วตี้มันผูกใจ๋เฮาไว้เนี่ย อันนี้เป๋นตั๋วสำคัญ เฮาตังหลายอันเป๋นปุถุชนคนธรรมดา จิตเฮายังบ่เถิงขั้นอริยะเจ้าเตื้ออี้นะ เฮาจะต้องทลายตั๋วนี้ ความหันผิดตั๋วหยาบๆ นะ อย่างกับเฟอร์นิเจอร์เนี่ย เฮาก็จะต้องใจ๊กระดาษทรายเบอร์แก่ๆ เหียก่อน ขัด ขัดแล้วก็ละเอียดไปอะ แต่จิตของพระอรหันต์เจ้า อริยะเจ้าตี้เปิ้นจะสำเร็จธรรมโดยขิปปปัญญานี่นะ เปิ้นสั่งสมมากี่ภพกี่จาติแล้วก็บ่ฮู้เนาะ เมื่อมาเถิงภพจาติปัจจุบันตี้เปิ้นจะได้สำเร็จธรรม เพียงแต่ได้ฟังบ่กี่ประโยคมันก็เหมาะเจาะพอดี เพราะว่าจิตเปิ้นละเอียดมาแต่เดิม แต่หมู่เฮา เฮามา เฮาก็ต้องมาขัดเกลาอยู่ เฮาต้องมาขัดมาสี เฮาต้องมา อะหยังตี้มันหยาบๆ เฮาต้องทำหื้อมันละเอียด ก่อนตี้จะลงสีลงสแล็กหื้อมันเงางาม พึงละสังโยชน์ตั๋วแรกคือสักกายทิฏฐิ ตั๋วสักกายทิฏฐิคือความหันผิดว่าเป๋นตั๋วต๋น ยึดในอัตตา ตี้มันมีในชีวิตของเฮานี่นะ ญาติโยม เบิดเมื่อคืนมาฟังต่อเนาะ พอเวลาแล้วก็หมดไปแหมอะ ญาติโยมตังหลาย แต่เสียดายเหมือนกั๋น ฟั่งไล่หนีไปไหนเนาะ รายก๋านต่อไปตี้สถานีวิทยุในเครือข่ายตี้เฮาจะได้ฟังนี่ก็ 6 โมงเป๋นหลวงป้อพระครูวิสิทธิ์ศิลาภรณ์ แต่ว่าหลวงป้อเปิ้นได้มา คงจะเหน็ดเหนื่อย อาตมาก็เหมือนกั๋น ช่วงนี้ระยะนี้เมื่อเจ๊าตี 3 นี่บ่ล้ำได้เข้ารายก๋าน บางทีก็มาจ๊า มันมีติดหลายเหตุโยม ไปนั่งทำวัตรตวยเณรก็กังวลกับวิทยุอะ เนาะ ถ้าเป๋นวันเสาร์วันอาทิตย์นี่ก็บ่ได้ทำวัตรเตื้อ เฮาก็ทำคนเดียวเหีย เฮาก็มาเข้ารายก๋านวิทยุแม่แลง เพราะว่าวันเสาร์วันอาทิตย์มีรายก๋าน 6 โมงแลงเถิง 2 ทุ่ม อย่างธรรมดาเฮาก็ไปทำวัตร เมื่อเจ๊าซะเตื้อก็ทำวัตรสวดมนต์เสร็จแล้วก็เปิดสวดเปิดหยังละไว้ก็จับปอดี มาเข้ารายก๋าน 5 โมงเกิ่งเนี่ย เป๋นอย่างอี้เนาะ บางครั้งบางทีอาจจะมาจ๊าไปหน้อย ต้องขออภัยนะ เอ้า ญาติโยมต้านตังหลาย พอเวลาแล้วก็เหลือแถม 7-8 นาที ลองฟังญาติโยมผ่อเนาะ ธรรมะสั้นๆ เจ๊านี้เป๋นอย่างใดก็อู้จ๋ากั๋นมาเนาะ ตี้หมายเลขโทรศัพท์ 0998366322 0998366322 วันนี้อู้เถิงเรื่องเวลา เวลานั้นสำคัญอย่างใด แล้วก็ญาติโยมอันเป๋นปุถุชนจะเข้าเถิงธรรมได้อย่างใด เบื้องต้นก็ละสักกายทิฏฐินี้ และสักกายทิฏฐิมีความหมายตี้ละเอียดไปกว่านั้นเป๋นอย่างใดก็ฟังบึด ฟังบึดเมื่อค่ำ ติดต๋ามฮับฟังกั๋นเนาะ เอ้า เจริญปอน โทรเข้ามาแล้ว โทรจากตี้ไหนฮะ ครับ สวัสดีครับ ต้านพระครูครับ อ๋อ ป้อหลวงน้อยกา ครับ สั้นๆ เกิดขึ้นตั้งอยู่ดับไปเนาะ แม่นแน่นอน ก๋าลเวลา ครับ ก่ำลังฟังอยู่เน่อครับเน่อ โอ้ ขอบคุณเน่อ ป้อหลวงเน่อ ครับ ครับ อยู่ดีมีสุข อันนี้อยู่บ้านสันติสุข เอาเวลาสั้นๆ เนาะ คนน้อย คนน้อย เจริญปอน ครับ กราบไหว้สาครับ ต้านอาจ๋ารย์ อันนี้ประเดิมด้วยเตวบุตรก็ เตวบุตรตวยมาเลยแต่ ครับ ครับ โอ้ มันตึงอย่างต้านว่านะ หมดอะเนาะ เนี่ย เวลามันตึงคืนตึงได้อะเนาะ ได้อะ ปิ๊กย้อนตึงมาได้อะ ไปตังหน้าติ๊กๆ ผ่อนาฬิกาเนาะ ไปอยู่เต๊กเต๊กเต๊กอะเนาะ โอ้ เอาผ่ออย่างนักกีฬาเนี่ย หันธรรมะชัดเลยล่ะ ครับ ครับ ตี้ต้านว่านักกีฬาเนาะ ได้เหรียญทองนี่นะ 2 วิได้ก็มีค่าเนาะ นั่นกะ คนก๊านนั่นก็ใค่ต่อแหมหน้อยเนี่ย แม่นเนาะ หันธรรมะ คนตี้ได้แล้วก็ใค่จบเลยเนาะ จบเลย ชนะเลย เนี่ย เสี้ยววินาทีแต๊ๆ นะเนาะ ครับ ครับ น่ะ น่ะ โอ้ แน่นอน เฮามีชีวิตอยู่ก็รีบ น่ะ ทำ รีบ แหน่เนาะ รีบทำแข่งกับเวลานี่เนาะ ทำความดี สร้างบุญ ครับ สร้างกุศล ครับ ป้อบุญธรรมบ้านโป่งหนอง เวียงป่าเป้า เตวบุตรดี เปิ้นฟังธรรมกั๋น ป้อออกเตวบุตร 0998366322 เจริญปอน บ้านแสงแก้ว ต้านพระครู โอ้ บ้านบวกเมืองลี้ เจ้า บ้านบวกเมืองลี้ ฟังชัดดี ฟังชัดเจ้า สวดตวยก็ม่วนเนาะ ม่วน เฮาสวดบ่ได้ เฮาก็นอนฟังไป นอนฟัง เนี่ยกั๋นนะ ซ้ำทำจิต แป๋งจิตหื้อนิดสงบนิ่งนะ เนาะ สวด เจ้า ดีละ อนุโมทนา บ้านบวกเมืองลี้ เจริญปอน โอ้ แม่นแต๊ แม่นแต๊ สาธุ จับแต๊ เจ้า แม่จรูน ปกปิงเมือง เจ้า เจ้า ปกห่มฮักษา ปกปิงเมือง แม่จรูนปกห่มฮักษา เจ้า เจ้า ชัดเจนดีเนาะ ขอบคุณเน่อ เจ้า อยู่ดีมีสุข เจ้า สาธุ ตี้ได้ เจ้า โทรมาแอ่วหากั๋น เจริญปอน เจ้า เจ้า ท่านพระครู วันนี้แม่อุ๊ยอินฟังนั่น โอ้ น้ำบ่อหลวงนะ ได้ยิน น้ำบ่อหลวง เนาะ แต่นี่ได้ยินบนบ้านนะ ตี้อยู่นี่ได้ยิน วันนี้ชัดเจนจ้ะ ก็เซาะสายเซาะหยังมามัด ถ้ามันจับมันตึงได้ ท่านพระครูวัดสมณะมาแล้วเจ้า อ๋อ ชัดเจนเจ้า โมทนา ก็บางทีวิทยุถ้าเฮาเสียบไฟนี่มันกระแสไฟฟ้ามัน คลื่นไฟฟ้ามันรบกวน มันทำหื้อวิทยุฮับบ่ชัดก็มีนะ ถ้าใจ๊ถ่านนี่ชัด ถ้าเสียบไฟฟ้านี่โซ่ซ่า โซ่ซ่า มันคลื่นมันกวนกั๋น กระแสไฟฟ้า เจริญปอน ไหว้สาเจ้า โอ้ ท่านพระครูเจ้า อันนี้คนในเวียงเนาะ เออ เจ้า ปี้น้องในเวียง ได้ก็ได้สักเตื้อเจ้า แม่จันติ๊บ วัดเกตการาม ลูกเจ้าเนาะ แม่จันติ๊บเนาะ ฟังบทธรรมสั้นๆ ก็มีความหมายสั้นๆ เออ เจ้า แม่จันติ๊บ ดีมากๆ เลยเจ้า ขอบคุณเน่อ เจ้า แม่จันติ๊บ ไหว้สาเจ้า วัดเกตการาม เอาอีก 2 นาที ก็เดี๋ยวหลวงป้อเปิ้นรอหั้นละ หลวงป้อพระครูวิสิทธิ์ศิรพร ก็ครูบาอาจ๋ารย์ทำงานก็น่าอินดูเหมือนกั๋นเนาะ งานเผยแผ่นี่ แต่ใจ๋หุมอะ ใจ๋หุม ใจ๋ฮัก เจริญปอน โทรมาจากแม่คือนะเจ้า โอ้ แม่คือ ได้ยินละเนาะ วันนี้ เจ้า วันนี้มาเมื่อเจ๊าลูกนี่แต่ วันนี้มาเมื่อเจ๊า เออ เออ ก็เตื้อ ตอนนี้ก็จะฟังอยู่นะเจ้า พระอาจารย์ อ๋อ มาตอนนี้จะเป๋นเตสน์ธรรมเมืองไปเหียเน่อ มาตอน อ๋อ เจ้า แม่ตอนตั้งเข้าพรรษามานะ จันทร์เถิงศุกร์ไหลหาคนเฒ่าเนาะ อ๋อ เจ้า คนเฒ่า เจ้า เปิ้นไปวัดบ่ได้ก็ฟังธรรมวิทยุเอาเยียะ เจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า พระอาจารย์ เฮาก็ไหลหากั๋น เอาเต้าอี้ก่อนเนาะ แล้วก็ติดต๋าม เจิญติดต๋ามฟังเน่อญาติโยม ในช่วงเข้าพรรษา จันทร์เถิงศุกร์ เวลาบ่าย 3 เถิง 4 โมง วันนี้วันปุ๊ด วันนี้วันปุ๊ดก็ท่านพระครูสังวรศิลาภิรักษ์ วัดชัยมูลแม่ก๊า ธรรมเรื่องนางนวลคำว่าบึดนะ แล้วก็ต่อจากนั้นก็เป๋นท่านพระครูสถาพรพัฒนรังสี เปิ้นจะเอาธรรมจะต๋าปี๋เกิด 12 ราศี แต่ละปี๋ละปี๋มาเตสน์ ติดต๋ามมาฟังกั๋นนะ โอ้ เก้าต๋นเก้าเรื่องอะ ได้ฟังธรรม เอาลาไปก่อน โชคดีมีชัย อายุ วัณโณ สุขัง พลัง